আসসালামু আলাইকুম ভিউয়ার্স, আশা করি আপনারা সবাই আছইন বালা। আমি জানি আমি অনেক কালা, আমার বাড়ি সিলেট জেলা। আর আজকে অবশ্য মনটা মোটামুটি বালা, বেশি নায়, কজ অনেকদিন পরে আপনারারে আমার নতুন চ্যানেল মানে ভিডিওটা দিরাম। কারণটা অইলো গিয়া একলগে খুব বেশি একটা মানে চাপ আর কি, মানে চাপও আছে আর কি, একটা বিজি ব্যস্ত সময় যার আমার, যার কারণে ব্লগও দিতে পারলাম না, জনিস ব্লগও, আর নুর আমিন জনির তো কোনো ভিডিও দিতে পারলাম না। তো যাই হোক, চলো ভিডিওটা স্টার্ট করার আগে কইলে আমার ব্যাকসাইড আজকে মানে চেঞ্জ করছি। আপনারা বহুত দিন দেখছইন নীল, আজকে তো কি কালার ভাই? বেগুনি। ওই, আপনারা বেগুনিটাও দেখিলউক্কা। তো যাই হোক, আজকের ভিডিওটা অইলো গিয়া আসলে একটা ইম্পর্টেন্ট জিনিস লইয়া, কজ অনেকে আমারে টেক্সট করছইন, অনেকে আমারে কইছইন, অনেকে আবার আমারে ওরকম মানে ফোন দিয়া কইন যে, "ভাই, আপনে যখন আগে থাকি চালাইন ইউটিউব, তে আপনার কিছু অভিজ্ঞতা হয়তো বা আছে, তাইলে আপনে কউক্কা।" সো আজকে তানতান অনেকর রিকোয়েস্টর পরে আমি আমার ই ভিডিওটা ক্রিয়েট করলাম। আর আজকের ভিডিওত আমি দেখাইমু আপনারারে যেন কিলান আপনারা ইউটিউবর ভিডিও থাকি কপিরাইট ক্লেইম আপনারা করাইন। কপিরাইট ক্লেইম অইলো গিয়া যদি কেউর মিউজিক আপনে কেউর পারমিশন ছাড়া নিয়া ইউজ করইন, আর তার যদি কন্টেন্ট আইডি থাকে তাইলে অটোমেটিক ক্লেইম আইবো, আর যদি কন্টেন্ট আইডি না থাকে তাইন নিজে ক্লেইম মারতা পারবা। তো ক্লেইম মারলে অউ সিস্টেম অইলো গিয়া আপনারা হয় তানরে রেভিনিউটা শেয়ার করা লাগবো, মানে মনিটাইজেশন থাকি তানরে, অউ ভিডিও থাকি যা ইনকাম অইবো 50 তানরে দিবা, 50 আপনে দিবা। নইলে আরেকটা সিস্টেম অইলো গিয়া যেন আপনার ডাইরেক্ট মানে মনিটাইজেশন ই ভিডিও অন অইতো না, মানে এটা কপিরাইট ক্লেইমর কারণে আপনে এগুর মনিটাইজেশন পাইতা না। সো আমি আপনারারে রিকোয়েস্ট করমু যেন আপনারা অবশ্যই অবশ্যই অন্য কেউর মিউজিক আনি ইউজ করবা না, কজ সুতরাং অত কষ্টর ভিডিও যদি ক্লিপ ইউজ করি নেন অন্য কেউর, আপনারার মানে মনিটাইজেশন মার্কটা অফ অই যাইবো, মানে মনিটাইজেশন অইতো না। সো তানতানর লাগি আজকে কইলাম যেন আপনারা মানে যারা যারা মনিটাইজেশন করছইন আর যারা যারা এখন পর্যন্ত ক্লেইম আইছে, সো তানতানরে আজকে আমি সুন্দরভাবে বুঝাই আপনারারে আমি দেখাইমু যেন কিলান কপিরাইট ক্লেইম আপনারা তুলতে পারইন। আর কপিরাইট ক্লেইম তুলতে মানে আপনারা মোবাইল দিয়ে কিলান তুলতে পারইন আর পিসি দিয়ে কিলান তুলতে পারইন। তো আমি যেলান যে সিস্টেমটা আপনারারে এখন মোবাইলর মাঝে দেখাইমু, আমি মোবাইল থাকি ক্রোম ব্রাউজারো গিয়া ডেস্কটপ সাইটো যাইমু। আমি প্রথমে ডেস্কটপ সাইটো গেলে আমার মানে পুরাটা পেজটা হোম পেজটা অই যাইবো ডেস্কটপর মতন, যার কারণে আপনারা সুন্দরভাবে বুঝতে পারবা। সো আজকে আর বেশি বকর বকর না করি, কারণ বাক্কা লম্বা একটা ভিডিও কররাম। সো ভিডিওটা সে লম্বা অই যাইবো বেশি। সো এখন আমরা মোবাইলর স্ক্রিনো যাইগি, আর আপনারা দেখউক্কা যেন মানে কিলান খুব সহজে কপিরাইট ক্লেইমটা করানি যায়। আর অবশ্যই অবশ্যই কমেন্টো জানাইবা যেন সামনে কি জাত ভিডিও চাইন আপনারা, আর কিতা লইয়া আমি আমার ই চ্যানেলো ভিডিও করতাম। আর জনিস ব্লগ অবশ্যই অবশ্যই খুব তাড়াতাড়ি ব্লগ একটা, আর আসলে আমি কোনো একটা স্পেশাল জিনিসর লাগি অপেক্ষা কররাম, যার কারণে ব্লগ কররাম না। আর খুব তাড়াতাড়ি ব্লগ আসলে করমু। সো লগে থাকউক্কা, আর ই ভিডিওটা যদি ভালা লাগে অবশ্যই শেয়ার করবা। সো এখন আমরা হোম স্ক্রিনো যাইগি ফোনর, আর আবার আমরা সবটা বকর বকর করি আমি বুঝাই বুঝাইয়া বাদে আবার আপনার সামনে আইলাম। ওকে। সো গাইজ, আমরা এখন বর্তমানে মোবাইলর হোম স্ক্রিনো আইছি। এখন আপনারা যেটা করতে অইবো, একটা অইলো গিয়া আসলে যে আপনারা আপনার মোবাইলর ইন্টারনেট ব্রাউজারো যাইবা বা যে কোনো ব্রাউজারো যাওয়ার পরে আপনারা youtube.com লেখবা, লেখার পরে আপনারা ডেস্কটপ মোডো যাইবা। ডেস্কটপ মোডো যাওয়ার পরে আপনারা আপনার মানে ভিডিও ম্যানেজারো যাইবা। দেখউক্কা, আমার ভিডিও ম্যানেজারো যাওয়ার পরে আমার অউ ভিডিওটাত কপিরাইট ক্লেইম আছে, আপনারা দেখতা পাররা including copyright claim লেখা, ইনক্লুডেড, সরি, আচ্ছা যাই হোক, কপিরাইট কন্টেন্ট লেখা। সো আমি এখন আমার কিতা করমু, অউ ভিডিওর থাকি ক্লেইমটা আমি হরাইমু। তো ইটা হরাইতে অইলে আপনারা অউ যে জাগাত লেখা মানে includes copyright content, তো অটাত আমরা ক্লিক করমু। ক্লিক করার পরে আপনারা অউ জাগাত দেখতা পাররা কন্টেন্টর মাঝে 5 মিনিট 55 থাকি 7 মিনিট 5 পর্যন্ত আসলে ম্যাচ অইছে, মানে অতটুকু সাউন্ড ম্যাচ অইছে। আর আপনারা ক্লেইমেন্ট, আপনারা সাইডে দেখতা পাররা ক্লেইমেন্ট লেখা, অউ জাগাত থাকি মানে অউ কন্টেন্ট আইডি থাকি বা অউ কোম্পানি থাকি ক্লেইমটা অইছে। সো এখন আপনারা ইগুটা কিলান রিমুভ করতা, সো অটা আমি আপনারারে দেখাইমু, আপনারা মানে লগে থাকউক্কা। সো এখন যে ভিডিওটা প্লে অর অউ জাগা আসলে অইলো গি ম্যাচ, ই যে সাউন্ডটা চলের, ই সাউন্ডটা ম্যাচ। সো আমি বুঝলাম না ই সাউন্ডটা আপনারা পাইরা কি পাইরা না, কজ আমি এখন স্ক্রিন রেকর্ড করছি। সো এখন আমরা ই জাগাত ডিসপিউটও মারতে পারমু, রিমুভও মারতে পারমু। সো আমি মারলাম remove a song. So remove a song মারার পরে আপনারা দেখতা পারছইন 5 মিনিট 54 থাকিয়া 7 মিনিট 5 পর্যন্ত অইলো গি ম্যাচ অইছিল। তো এখন আমি কিতা করমু, আপনারারে ভিডিও মাঝে দেখাইমু 5 মিনিট 54ত যাওয়ার পরে যেন মানে অউ যে মিউজিকটা, আসলে আমি আপনারারে মিউজিকটা দিতে পারলাম না, সরি, কারণ আমি এখন যে সময় রেকর্ড করছি একটা আলাদা রেকর্ড করছি, যার কারণে মিউজিকটা আসলে গেছে গিয়া। সো অউ জাগাত যে মানে মিউজিকটা যেটা বাজের 5 মিনিট 54 থাকিয়া, আমি কিতা করমু, অউ মিউজিকটা আসলে চেঞ্জ করমু। সো ই মিউজিক চেঞ্জ করতে অইলে প্রথমে যেটা করতে অইবো, আপনারা দেখিলউক্কা 5 মিনিট 54 থাকি আমরা 7 মিনিট 5 পর্যন্ত যাইমু। আর যাওয়ার পরে মানে যে যতটুকু ম্যাচ অইছে আমার ই মানে গানর লগে, সো ঠিক অউ অতটুকু লেন্থর একটা আমি গান আমি অউ জাগাত এড করমু। সো আপনারা এখন দেখউক্কা 7 মিনিট 3 পর্যন্ত আইছি, 4ও আইছি, 5ও আইতেও দেখউক্কা আমার ভিডিওটা স্টার্ট অই গেছে। সো এখন আপনারা নিচে দেখতা পাররা অনেকটা মিউজিক আইছে ইউটিউব লাইব্রেরি থাকি, মানে ইউটিউব থাকি অগুলা আইছে। সো আরও চেক করা যায়, সার্চ করা যায় র্যান্ডমলি, মানে আলাদাভাবে সার্চ করি আপনারা দেখতা পারবা। সো এখন আপনারা আমি অউ জাগাত মিউজিক কয়েকটা হুনমু, হুনার বাদে একটা বাছাই করি আসলে আমি লাগাইমু। তো আপনারা মনো রাখতে অইবো যেন কত মিনিট কত সেকেন্ড থাকিয়া আপনারার কপিরাইট ওই ক্লেইম যে মানে টিউন আইছিল, অউ টিউনটা কতখানো। সো এখন আমি অপেক্ষা কররাম, কজ অইলো গিয়া যে আমার এগুত ক্লেইম মানে কুন গানটা অইলো গিয়া ম্যাচ অয় আর কি আমার ই ভিডিওর লগে। সো যেটা ম্যাচ অইবো, অটা আমি আনি আমার অউ ভিডিওর মাঝে এড করমু, যেটা ভালা লাগবো, অটা আনি এড করমু। সো আসলে ও ভিডিওটা আমার ভালা লাগছে, ভিডিও নায়, সরি, ও অডিওটা আমার ভালা লাগছে। সো ও দেখউক্কা add to video মারছি, মারার পরে ও দেখউক্কা নিচে দিয়া, ও দেখউক্কা ও যে মার্কালা, ও যে একটা আমি টানরাম ওটা লাগি নতুন মিউজিক। সো ও মিউজিক মানে ও যে লেয়ার আর কি, যে লেয়ারটা আমি টানরাম। সো ওটাত এখন আমি প্রথমে ও সাইড থাকি নিমু 5 মিনিট 54, তো আপনারা দেখতা পাররা আমি টানরাম। সো ও সাইডে 5 মিনিট 54ত নিমু, আর হো সাইড থাকি আমার 7 মিনিট সাইডো আনা লাগবো। সো 5 মিনিট 53, 54, ও জাগাত আমরা দিছি, মানে 5 মিনিট 54 থাকি তো অইলো গিয়া আনানি স্টার্ট। সো 5 মিনিট 54ত দিছি আমরা। আর এখন আমরা কিতা করবো, ও সাইড থাকি আমরা 7 মিনিট 4 সেকেন্ড টানতে অইবো। তো 7 মিনিট 4 সেকেন্ড টানতে অইবো। এখন দেখউক্কা আপনারা, আমি টানরাম, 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 7 মিনিট সাইডো আওয়া লাগবো, সাইডো, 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 তিনো। আচ্ছা, যাই হোক, পাঁচো দিছি আমি আসলে। তো পাঁচো দেওয়ার বাদে বুঝলাম না কতটুকু মিলের না মিলের না। তো আমি একবার বাজাই এখন দেখিলাই। আর আবারও আপনারারে কইরাম, কারণ আপনারা আসলে পুরাপুরি হুনতা পাররা না, কারণ ই জাগাত কিন্তু আমি বাজাই বাজাই বারবার মিলাইরাম, বাট আপনারা আসলে বুঝরা না, কজ আমি এখন স্ক্রিন রেকর্ড করার বাদে আমি আবার অডিও আলাদা রেকর্ড করছি, যার কারণে মেইন অডিওটা হুনতা পাররা না আপনারা। সো যাই হোক, এখন বর্তমানে আমরা ও জাগাত অ্যাড করছি লেয়ার। এখন আবার আমি আমার ও জাগাত থাকি কাটাইয়া আমি 5 মিনিট 54ত লইয়া যাইমু, লইয়া যাওয়ার বাদে আমি দেখমু যেন আমার ভিডিওটা লাইক ম্যাচ অইছে। সো গাইজ, আসলে আমি আর কাটানিত একটু প্রবলেম অর কারণে আমি হোম স্ক্রিনটা জুম করছিলাম, আসলে জুম করার কারণে একুরেটলি আমি আর কি পিছে দিয়া আবার কাটাই আনতে পারলাম না, মিলের না। তো যাই হোক, একটু অপেক্ষা করউক্কা, কারণ ধৈর্যর ফল তো সুমিষ্ট হয়, আপনারা জানইনউ। সো যাই হোক, এখন আমরা 5 মিনিট 43, 44 করিয়া এক এক করিয়া আমরা 54 যাই। আর একটু লম্বা অউক ভিডিও, সমস্যা নাই, তো একটু এনজয় করউক্কা আর বুঝউক্কা ভালা করি আসলে জিনিসটা। সো যাই হোক, এখন আপনারা ও দেখউক্কা আমার পুরা মিউজিকে আর ভিডিও পুরা ম্যাচ অই গেছে। মানে আমি এখন যে একটা নতুন ভিডিও, যে নতুন মিউজিক যে একটা লাগাইছি ভিডিওর মাঝে, মিউজিকটা আমার ই জাগাত অ্যাড অই গেছে, আপনারা হুনতা পাররা। তো যাই হোক, আসলে আমি কিতা কইতাম, আসলে আমি বুঝতাম পাররাম না, কজ আমি আপনারারে বুঝাইতাম চাইরাম, বাট আমার মানে ই জাগার মাঝে ই ক্লিপটার অরিজিনাল সাউন্ডটা আপনারা পাইরা না, সো বুঝতা পাররা না আপনারা যেন আমি মানে ই জাগাত যেন ইগু মানে এক্সট্রা আবার উপরে বইতে পারছি আমি মিউজিক। সো আসলে আপনারা একবার ট্রাই করলে আপনারা বুঝাইতা পারবা যে আমি কিলাখান ইটা করছি। তো যাই হোক, ও দেখউক্কা আমরা ও জাগাত থাকি আরও আমি 1 সেকেন্ড কমাই, কারণ একটু বেশি অই গেছে। সো 7 মিনিট 3, 3ও দিলে অই যাইবো। সো 7 মিনিট 3ও দিলাম, আর 5 মিনিট 54 থাকলো। দেন আমরা ও জাগাত থাকি গিয়া সেভ চেঞ্জও মারি দিমু। তো দেখউক্কা সেভ চেঞ্জও মারছি, সেভ। ওকে, তো ওরকমভাবে আসলে আপনারা রিপ্লেস করিয়া আপনারা আপনারার নতুন যে মিউজিকটা আপনারা লাগাইতা চাইরা, ও মিউজিকটা লাগাইতা পারবা। যে কোনো সিস্টেম, মানে কোনো সময় কপিরাইট কন্টেন্ট বা কপিরাইট মানে ক্লেইম আয় যদি আপনারা ওরকমভাবে আপনারা ক্লেইমটা রিমুভ করতা পারবা। সো এখন দেখউক্কা আমি নিচেদি যাই, ও দেখউক্কা আমার ভিডিওটা আসলে এখনো in progress. So আসলে ইটা একটু সময় লাগে, কারণ ইউটিউব থাকি ইটা চেঞ্জ করিয়া দেওয়া অয়। ও দেখউক্কা including copyright content একটা ইটা রইছে, ও দেখউক্কা ইন প্রোগ্রেস লেখা। কজ এখন তারা এগুরে প্রোগ্রেস করের, এগু এখন ঠিক করের। সো এগুর লাগি আপনারা আধা ঘন্টা, 1 ঘন্টার মতন বইতে অইবো, পরে এগু আপনারা ঠিক অই যাইবো। সো আমি ভিডিওটা লম্বা না করার ক্ষেত্রে আমি আর পুরাটা ভিডিও দেখাইরাম না। এখন মনে লউক্কা আধা ঘন্টার ভিতরে আপনারার কপিরাইট ক্লেইমটা হরি যাইবো। সো আশা করা যায় আমি বুঝাইতে পারছি। আর আপনারা যদি সন্দেহ অয়, আপনারা এখন আবার আমার ও ভিডিওতে আইতা পারইন, আইয়া মানে চেক করিয়া আইতা পারইন ও ভিডিওটা যেন আমি মিউজিক চেঞ্জ করতে পারছি কি পারছি না। সো এখন আইউক্কা, আমরা হোম স্ক্রিন থাকি বারই যাই, বহুত সময় আপনারারে হারাইয়া রাখছি। সো গাইজ, আশা করা যায় যে আমি মানে মোবাইলর স্ক্রিনত যতটুকু দেখাইছি, আপনারা খুব ইজিলি আপনারা বুঝতে পারছইন যে কিলান কপিরাইট ক্লেইম হরাইতা পারইন। সো যদি কপিরাইট ক্লেইম হরাই দেইন, তাইলে আপনারা ই ভিডিওটা আবার মনিটাইজেশন করতা পারবো আপনারা, যার কারণে আপনারা রেভিনিউটাও শেয়ার করা লাগের না, প্লাস কিচ্ছু করা লাগের না। সো আমি আপনারারে অকটা কইমু যেন মানে নিজে থাকি পার্সোনালি আপনারারে রিকমেন্ডেড করমু যে আপনারা অবশ্যই অবশ্যই অন্য কেউর মিউজিক আনিয়া না ইউজ করাটা বেটার। আর যদিও ইউজ করিয়া থাকইন আর হরাইতা চাইন, তাইলে অবশ্যই অবশ্যই আমার ই যে টিউটোরিয়াল, ই টিউটোরিয়ালর মাধ্যমে আপনারা খুব তাড়াতাড়ি হরাইতা পারবা। সো ই ভিডিওটা যদি একটু উপকার অয় আর কি, একটু উপকার যদি আপনার অয় বা একটু বুঝাইতে পারি যদি সিলেটি মাতিয়া, তাইলে অবশ্যই অবশ্যই চ্যানেলটা সাবস্ক্রাইব করবা, জনিস ব্লগও সাবস্ক্রাইব করবা, সিলেটর সব YouTube channel subscribe করবা, আর অবশ্যই অবশ্যই ভিডিওটা শেয়ার করবা। আর ভালা লাগে কমেন্ট করবা, ভালা না লাগলেও কমেন্ট করবা, ভালা লাগলে লাইক করবা, ভালা না লাগলে ডিসলাইক করবা। ওকে, তাইলে দেখা অইবো নেক্সট কোনো ভিডিও, নেক্সট কোনো কিতা কিতা থইতাম। তো খালি আমি ভিডিও করি, প্রাঙ্ক কল কইতে কইতে তো কররাম না, আসলে করমু, একটু অপেক্ষা করউক্কা, একটু ধৈর্য ধরউক্কা, কররাম। তো আর কিছু কওয়ার নাই, যদি এনজয় করিয়া থাকইন, তাইলে একটা thank you তো আমি প্রাপ্য, আর একটা সাবস্ক্রাইবার প্রাপ্য। সো আপনারা দিলেই অবশ্যই। আর ভিডিওটা শেষ পর্যন্ত দেখার লাগি আপনারা thank you so much. আর অবশ্যই অবশ্যই পরবর্তী ভিডিও দেখা অইবো। ভালা থাকবা, সুস্থ থাকবা।